အားလုံးပဲမင်္ဂလာပါအခုတခါဆက်လက်ပြီးဆရာမဲလူရဲ့ကျွန်တော်ကျမတို့ဒီဝတ္ထုလေးကိုဖတ်ပြချင်ပါတယ်အပိုင်းလေးလူတို့မသွားလျင်မဖြစ်သောနေရာကဈေးဖြစ်သည်ဈေးဆိုကလေးကလူစီကားစမြဲဖြစ်၏အိမ်ရှင်မသည်ဈေးကိုမသွားလို့မဖြစ်တွဲရွာများမှာခြံစည်းရိုးကဟင်းသီးဟင်းရွက်ကလေးနဲ့ချောင်းထဲမြောင်းထဲကငါးကလေးနဲ့ဟင်းတစ်ခွက်ဖြစ်နိုင်သည်မျိုးပေါ်မှာတော့ဒီလိုမရချီနေ့စဉ်မဟုတ်တော့နှစ်ရက်သုံးရက်တခါတော့ဈေးသွားကြရလေကြောင်မောင်သည်ဈေးဝယ်ဘူးသူမဟုတ်ချေဝယ်တတ်သည်လည်းမဟုတ်เจ้าမတော်ကပျော်ဝဲစားထွက်ဖို့မိန်ကလေးတွေဈေးသွားဝယ်ကြတော့ကဟီလာဝါလာလိုက်သွားဘူးုံသာရှိသည်တထားနှင့်လက်ထက်ပီစာကလေးကဈေးသို့သုံးလေးောက်လိုက်ဖို့သည်ထိုးစဉ်ကလည်းဈေးဘလို့ဝယ်ချင်ရသည်ကိုလေ့လာရန်မဟုတ်ချေအသက်ဆက်ဆက်ဇနီးတဲ့ကလေးနဲ့အတူတွဲပြီးဈေးထဲလန်တလားပြချင်သေးကတချောင်းဈေးထဲကမဝင်းငါးဆိုင်ကောက်ကောက်မှာစားချင်သေးကတချောင်းချောင်းသာဖြစ်သည်ဒီနေ့တော့တထားကကောင်းကောင်းနေမကောင်းသဖြင့်ဈေးသွားဝယ်ပါဆိုပြီးလွတ်လိုက်သဖြင့်လာခဲ့ရသည်တထားကင်နေကြပလတ်စတစ်ဈေးချနှောင်းလေးကိုမကင်ရင်ကြွကြွအိတ်လုံးကိုခောက်ကင်ပြီးထွက်ခဲ့၏ဈေးထဲရောက်တော့လေဟိုရောင်ရောင်ဒီရောင်ရောင်ရှောက်ကြည့်နေ၏ဘာဝယ်ရမမ်းမသိတထားကလည်းဘာဝယ်ခဲဟုတိတိကျကျမညွန်ကြားလိုက်ကြည်ဝယ်ခဲဟုသာမှားလိုက်သည်မျက်စိရှိမှမြင်နေရတာကတော့အများကြီးပဲသူမဝယ်ရဲမဝယ်တတ်ဖြစ်နေသည်ကြက်သားကအကောင်လိုက်တွေတချမ်းတွေဒစိမ့်တွေခုတ်ထားတာတွေ့ရသည်သူတို့နှစ်ယောက်စာဆိုရင်ဒစိမ့်ဝယ်ရမည်ဒစိမ့်ပေးပါဟုပြောရမလားဘလောက်သားပေးပါဟုပြောရမလားငါကြတော့ကောအလေးချိန်နဲ့ဝယ်ရမှာလားဘဏ္ဍကောင်ဆိုပြီးပြောရမှာလားတတ်ထားပေးလိုက်တာကငွေ30စီ30သားလဲဝယ်ရအောင်မီစီဆိုမသတိရသည်စီဝယ်ဖို့ပလဲမိကြံခဲ့သည်ဒီတရက်စာချက်ဖို့တော့အိမ်မှာကြံကောင်းပါရဲ့ဘဲဦးနဲ့အာလို့ဝယ်သွားတာကအကောင်းဆုံးဖြစ်မည်ဟုအကြံရသည်ကုံကြောက်ဆိုင်ဒီဇိုင်နာမရှောင်မလဲနှင့်ကြည့်ဤဘဲဦးတွေအာလို့တွေပေါ်မှာရှင်ကောင်းတွေအောင်နေသည်ဒါဆိုမတန်ရှင်းတော့ဘူးပေါ့နောက်တဆိုင်သွားကြည့်ရောလဲထိုအတူဒါထုံးစံပဲလားမသိဤသို့ရောင်ချောင်နေတော့အိုးဆိုင်တန်းဘက်မှချိုးကွေ့လာသောခင်မောင်ရင်းကိုလှမ်းမြင်လိုက်သည်သူဈေးဝယ်လာကြောင်းသိသွားပြီဆို၍ကြွိတ်ခိုင်နာသောလက်ကိုနောက်မှပွက်လိုက်၏ခင်မောင်ရင်းကသူ့ကိုမြင်လျင်ဟာကျွန်မဘာလာလောက်တာလဲဒီလိုပေါ့ဟုမသိမချဖြေလိုက်သည်ခင်မောင်ရင်းကရှိမိရန်တူသည်ကျော်မောင်၏လက်နောက်ပြထားပုံကိုအကဲခတ်သည်ကျော်မောင်ကဘာမှမဆိုင်ပဲဟဲဟဲဟုရှိလိုက်သည်ခင်မောင်ရင်းကဟဲ့ကောင်ကျုံလုံးလက်ဖက်ရောက်ရအောင်စကားလေးပါလေးပြောတာပေါ့အေးအေးတောက်တာပေါ့သူတို့နှစ်ယောက်ဈေးဝါရှိလက်ဖက်ရည်ဆိုင်သို့လျှောက်လာသည်ကျော်မောင်လည်းလက်ထဲမှချွတ်ချွတ်အိတ်ကိုပေါင်နှင့်ွယ်ပြန်သည်ခင်မောင်ရင်းကရုပ်တရက်ခြေတလန်းစာနောက်ကျခံလိုက်သဖြင့်မြင်သွားသည်ထို့အတူခင်မောင်ရင်းသည်တက်မြင့်ဩဇာအိတ်ကိုပြန်ချုပ်ထားသည့်လက်စွဲအိတ်ကိုခောက်၍ခါးကြားမှထိုးလာသည်ကိုကြော့မောင်ကပြန်မြင်သွားသည်ခင်မောင်ရင်းကအရင်ဥပောင်ပြောသည်အမေဟိကဈေးဝယ်လာတာမဟုတ်လားအေးထားခုရံမှာနည်းနည်းနေမကောင်းဖြစ်နေလို့ထားနဲ့မင်းကောငါလဲဈေးဝယ်လာတာလေမင်းသိတဲ့အတိုင်းပဲဝင်းမကနေစီလားစီကြီးမဟုတ်လားမင်းဘာမှမဝယ်ရသေးဘူးလားငါခုမှဈေးရရောက်တာမင်းကောကျော်မောင်ကသူ့အကြောင်းပြောပြသည်ဘဲဦးနဲ့အာလုံးရှင်ကောင်းအောင်နေကြောင်းပြောတော့အခါခင်မောင်ငင်းကဟားတိုက်လျက်ဟာတတော်ကြောင်တဲ့ကောင်မှတ်ထားကွာဈေးထဲမှာတော့ဒီလိုပဲရှင်ကောင်းတလောင်းလောင်းနေရပဲဒါကိုကျမ်းမာရေးရှောင်းကကြည့်ပြီးရှင်တတ်နေရင်တော့ထမင်းမစားပဲနေုံရှိတော့မှာပေါ့မင်းကတော်သေးတယ်ငါဈေးဝယ်စားတော့ကတတော်ဟားရတယ်ကုံစင်းဆိုင်ဒီဇိုင်းဝင်ပြီးအဲ့ဒီဖလန်တောင်ဝေးကဘယ်ဈေးလဲလို့မေးမိတာဆိုင်ရှင်မိမကြီးကအဲ့ဒါဖလန်တာဝေးမဟုတ်ဘူးကွယ်ကညွလို့ခေါ်တယ်လို့ပြန်ပြောတော့ဘေးကမိမတွေကဝိုင်းဟားလို့လေပြေးခဲ့ရသေးတယ်။လက်ဖက်ရည်တောက်ပြီးမှပြန်ဝဲပေါ့ကွာမင်းဝယ်ချင်တာလဲငါလိုက်ဝယ်ပေးပါမယ်။ဈေးဝယ်နေတင်တယ်ပေါ့။ကြောက်မောင်သည်ခင်မောင်ရင်းကိုတွေ့တဲ့ပြန်ဝမ်းသာအားရထွက်လာခဲ့သည်။အိမ်ပြန်စီမဝယ်လာဖြစ်ပဲလက်ဖက်ရည်ပိုးနှစ်ချက်ကုန်ခဲ့တဲ့ပြန်တထားကများပြောနေအောင်မလားဟုလက်ဖက်ရည်ဆိုင်ထိုင်ပြီးမှတွေးမိသည်။ခင်မောင်ရင်းကစခေါ်ရဆိုတော့သူတိုက်မလို့ထင်တယ်ဟုထင်မိသေးသည်ဒီကောင်ကမိမမိဖွားကန်းနေမို့အကုန်ကြံ့များနေမှာပါလေ
งาเป็ปไปป่าแม่สกูทาไล่ใจเขมางิงาเราป่ามาแบบด้วยสีบอลเล่นอะไรตัวสวยลายจอมางงตะเล่นแลบดีมีอะไรมาจีลามนี่แม่สู้ฮู้จอมางาสกาสาดีเอที่ไปที่ชาวเมืองเปียวเลยมีโนปีเลยตัวชาบีสูบาร์เราปีเลยเลยไปเรื่องห้องที่ว่าอู้เมื่อมาโกมินนี่ล่ะสามปีเมื่อเปียวเราไปงาไปการเราไม่ปีเลยจะไม่ชิบาอู้มีเรื่องพินาศด้วยไรปีเลยตัวมาวะยอลี่ยาลาไปกว่าจอมางดีเฮ้ยสอกเกย์สาโกตัวตรียาลายที่มาเข้ามาเนี่ยไม่เอางาไม่เสียชีเลยคลียาเอาไปลงเราอย่าเลยสุราละรู้ไอ้เปียวเลยงากูนี่บ้าไหมคุยกันมีสักอะไรอ๋องานดีแล้วเปียบยามเอลูสูรุระบ้างานเปียบมากอะไรมาเข้าหูกว่าอีสอรุกิสะพับเชลุเลยอีสอวะพับเชลุเลยที่กังวลเราป้ามามาเปียบว่าอู้งานเส้นสายจีอะบ้าเอร่าเมลูเก็คขนาดเดียวมาหูละเมียมีอาตีนี่มาลาลุโหตลอกะตัดท่านเนี่ยตุสุนุยจ้าดีเอจาวเปียบยาดีอีสอรุมิตาสุเนตีรามยูรุเซมาปีจ้าเอลาหูเมดีเจตนาพิจารณาเรามาจ้ามีบ่าวก้าวมาเลียนี่ได้เด็กกว่าอารมณ์เนี่ยเดียวนักแข่งป้องดีอาเบียเอราพิโรบเดียวกับนักแข่งอะไรสุกเรียเป้ก้าวมาเลยอันยานเนี่ยเดียวเบียอารู้อันนี้ตาจีบกว่าพานี่ตาจีเลยตีอาพิโรอารู้ตั้งเองเจมาเข้าแค่เป็นแม่อีสอนเนี่ยพัฒนาเราอารู้คือพิษยามาวกว่ามีพิโรบงานแล้วรู้สบายนายนอเนี่ยมาสุรากาตีอาพิโรกิสาอารู้เนี่ยมาใส่บูรุพิโรมาเข้าป่าวกว่าตัวเองเนี่ยงารุชีอาติการมาโมโหเว่ยติการมีว่าเมงโอปิพิษแต่ท้าโกปิพิษไอ้สาวรูมีตาจูอาตัวนักแสดงว่าเลยตุ้งเซี่ยเซี่ยนี่อาว่าเลยลูกพูนเปียวบุลล่ะเปียวเราเปียวมาเลยกว่าไอ้เชี่ยเกจีอาราบุพี่ยานี่ป้ามามาตีเปียวเหมือนส่งไปรำมาเก้ามาบุติการมีกูนายไอ้ลุงนี่อาราเจนันนี่เพนันลงมาเลยมันเช่นไงนะไม่มาสุราแต่อีตียาขัดเนาะอยากจะเดียวกูจะเห็นเช่นนี้พี่สวยพาไปพี่ลายยอดได้เลยไอ้ลูลายยอดเราจีน่าเฉินจีน่าหนีได้เลยงาเราอีสอนได้ด้วยอีซีซีซีนุ่ยจีเจนเลยอีสอนจางเลยไม่ติดตาไปตุ้งลูกชนะเชนสลบได้ด่าประตูสก้ามาหน้าหลังหน้ามาหัวตุ้งมีอะไรเห็นบ่พาไปพี่เลยงาเราเปลี่ยวเจนเลยตั้งแต่เช่นเช่นแบบว่าแต่ยังลูกงาเปลี่ยวเห็นไหมอ๋อไม่เปลี่ยวเห็นงาเลยวิ่งเปลี่ยวมาบ่กว่าเขมาวิ่งเนี่ยจอมางโนดีเองเจนนี่เนี่ยแต่เพื่อมาจากคณะสมเด็จดีอีสอกาโร่ตั้งอยู่ในเรียบเจตโตเลยเน้นๆแล้วแต่เพื่อตุรุนี่เอาละมาสมพิจารณ์ตุรุเรียนเสียงทองอ่ะรูปโยรูเล็บเจ็บดีเองเจนเลยมันนี่แต่เพื่อตะขาตะยามาตุยใหญ่เขมาวิ่งดีแล้วไปตั้งองค์ซาจันดีก็มอชาบีเชนุยเพื่อประกันองค์เจนดีเชนุยถ้าเทียบตามมีผิวอีปุ่นเรียนแต่เพื่อเปลี่ยนชาท้าลายบีท่านในนี้จะมาสู้ว่าเมียพิรันตัดท่านในมะกังลูซูพับเช็ดอะไรคู่ตลอดเลยว่ามันแน่ไอ้ยาไทยมูมูหรือลูเลยมูเลยอ่างก็อ่างดีละถ้าเราไม่ตีบุกว่ามันอีเมลเลจิพินเนอร์รัวพิรันเข้ามาเงี้ยงจ่อมาบุกของปุ๊กไลบีเฮ้ยก้าวไม่มาพายจริงเลยบีเทนเฮ้ยจ่อมาขนาดใหญ่ยิงตัวดีทุนักสักขนาดไทยอยู่หาพี่นายเนี่ยกว่าเฮ้ยก้าวงับยันเราไหมพูดพี่ด่าเลยงับยันไหมกว่าจอมังชากันได้เลยต้องเฉยแทนดิเขมังยิงอ่ะเลยให้กังซีมัวเวอร์บุล่ะจอมังเล่นไม่จีเบ้มัวเวอร์บุหูอีตาออกเปียออกตัวดิเขมังยิงอ่ะพี่ขัดตัวตู้เฉยอยู่เลยดิคุยกันแล้วพายีบุเราเชื่อมาตัวบุจอมังดิไอพี่รอดทลายไอพี่แล้วจะมาแล้วพายีบุมาปีกแก่จางทรียามีเลยดิใส่มาลงอ่ะตู้ปีไล่มีหูใส่กูได้ไงดิกูโชคดีอ่ะท้าทลายมีดิกูกังเนาะมาชิมแม่ชิมแม่ปีอาเรามาเว้ยงาหัวตมยุทธ์เห็นตัวมันลามาตีบุหุยเตรียมดีดีพี่นั่นเลยมีใส่กูดีดีไม่พี่นายเนาะคู่ล่าสุดเขมังนี่เป็นเส้นเชื่อมทวัดตัวลาบีน้ำตะการเตรียมมาเต้าเมียยาเรามีตัวตั้งเองเจนสุมาเนี่ยมีต้นดูแต่ตู้เตียวบ่เตียวเต็นซีแต่ตู้ลับปากกับตู้เตียวไม่ยอมมาปะทุกตัวเทียนขยามีกูสู้ยิงแต่ตู้ยาตาพี่จ้าดีเจ้าหนุ่มงาสุรีและพี่บัวตู้เป้หนีงาเป้หนีหุลูเชนเองจ้าอาลงอัตวัดพี่เอามาชี้เอาชี้ตะเล่าดอกไอ้ตอนพามาทุบตาจ้าดิกูมาชี้เลยขับยาวยาวไหมเฮ้ยก้าวงาและพี่ตายแซ่หุจอไหลจงตากูหนาวไปจ้าดอกเดียวเฉยนี่เดียวตีนี่แต่พี่เจ้าทุ่งมาชี้เบ้และพี่ยี่มาตายขายจ้าดอกตั้งไงเช่นเช่นโซมีเลยเนาะและพี่ใจมาทายไหมมันนี่ไหน
ละพยายามชินจาตัวค่ะเงี้ยเจ้าได้เองยี่เอเทเอเจและนายมีจาดีจีพี่ดีจะคู่กว่าละก็เตียเอากะอู่อ่างปีไลปีเลี้ยเอเจ้าลูปีพิทาปะสังโกลูปีรามิวติงมาลูดอกกูก็ได้มีอยู่เซกุทาเลี้ยเลยเอเจ้าอู่อ่างปีไลดีกูมาติงไม่ชิเลี้ยเลยแต่ชาติเอากะปีดีกูมากันกว่ามีพี่ให้ดูทั้งมีบีเตียกับปีไลเลี้ยเจ้าดูรีก็กูปะสังโกเอเจ้าตาเปียนเทท่าไลดีและพี่ยี่ได้นายดูในยังส่งในเรียนตาลูปีตัวเป็นนาพิจารณ์ดีมีตัวเป็นพิเศษกูกำลังปีนายดีได้ตั้งเอเจนกูและพี่ยี่ได้เช่นตัวเงี้ยสิกลีรีก็มาเปลี่ยวดีมือเช่นไรตัวตัวกูอาณาจะจ่ายดีตัวเชนเนี่ยกูเชนเนี่ยตีทุกชาติมาหกทีนี้อามิวมาเป็นกลีรีก็เช่นดีกูซาร่ากูเต้าดากูบาดากูเป้มูนิลสังจารีนตาลิงอาเซร์ปีเจนเป็นบีซาร่าตอบได้จ้ะรอจำบ้างอามูกาอาซาซึ่งยังเช่นใจอเมริกันซิสเตอร์ฮูขอจ้าดีจอมาลีเล่คิดบ่เยมาซิสเตอร์ตะคู่ทวินเจดีที่เอาเท่ากับอารมณ์ด้วยชนะเลยมากาวกูด้วยกูชนะเลยมากาวในที่นี้ดีแต่บอกมาช้าไปกูตั้งไหนแต่เราทุกเมียตั้งไหนเลยเมียทุกแน่แน่ตั้งไหนเลยแน่แน่ทุกเราว่าไม่ใช่เลยไม่ทุกเนี่ยสู้ป้องไซทุกดีเสน่ห์เพื่อดีจอมาลีและพยายามกิจการชาวตัวนี้ยามาแต่ท่านเนี่ยปฏิเสธแค่มาวันนี้เพื่ออะไรตีกูตรีชาตัวบีเชื่อแล้วกูตัวอะไรดีตัวเองดีเซเนี่ยมันนี่มาเวมาชีพัสกาสิเลียนมาแต่เราชิมีหลังชาวนี้เลยยาดีพัสกาสามยามาใช่ไม่ใช่แต่เพียงหลังชาวเชียงเพียดีท้ายท้ายเฉยจีดีแต่เบื่อเพียงเอ็งมอบีแต่ดีแต่ท่ากามีบุกการมาทว่าลาดีแต่ท่าดีปองมาอาตายจิจิลินเลชินีจอมังอะมอจีแปนจีมีไลดีถ้าอันดีล่ะเหรออันดีล่ะแต่ถ้าจังหวะดีพี่มาพับยี่โลเอียมาเลยหูเปียมีดีมหัศวุลีมันน่าจะว่านี่มันก้ามุโซอะไรสุหัวอะไรเขมังยังอ่ะพี่โอเลยพาเลยกูมังพี่โอ้น้ำมาเลยกูเขมังยังอ่ะพับยี่โลอะไรหัวอะไรหัวชินีอะไรแต่ถ้ากับพี่โอ้ตัวถ้าทำยาปวดตีลูละตีบุหรี่ถ้าสมมติว่าพี่เอาแต่ตีห้องมือชนะไปหัวก็หัวสูบีจะมาพี่เอ็งภาษาไม่เยอะแต่เพียงสกัดลงกูอังกฤษรู้พี่อะไรแต่ถ้าก็ขังเรื่องของมาบีมาลาลาท่าลาลชีบีถ้าสูถ้าสูจะมาดิแล้วมาลงอ่ะคลีชินีอ่ะตีใจเลยชอบเช่นวิธีการูถ้าคงไล่มีหูเสกูเกิดดิกูรู้มาคงพี่จีขังแน่ตัวด้วยจะคูพี่กันแน่เวลาดิมีพ่อเสกคลีเสกพี่ดอกกูมาแต่ถ้าขอไล่มาตัวง่ายด้วยนี่มีจังทริยาดิแต่ถ้าก็อามลูอามยาแฮมเป้กูมาวันมันตาอูล่ะเฮ้ยวันตาว่าเลยท่านเนี่ยไปลูกใครนี่ยาเลยจะมาเปลี่ยนลาบีหอบเอาถ้าชี้เอซูบีอ่านแล้วไม่เอาแต่ถ้าเฉยดิรู้ได้อนามหอบเอาดูช่วยสูบ้ามาเรามาติดไล่ไปชี้เจนชี้ตัวละถ้าก็เราบูเรซูถ้าสู้อายอุมาว่ามาอันเดือดสุดมาตีชาบูลาลูบูระอันนับพี่แม่เลยชี้เอลูมาพี่น้องนายแม่บูโกมาเองเสียวันงูพี่จีมาตีมาป้าพี่มาลาเหตุนี่บ่าวต้องลาที่เราสามจียาเอาไหมพี่ปู่เราแม่บ้านเลยกูมองน้องพี่เสียจะหนาไหมไอ้มีส่วนน้องเจ๊ตีไปลูกเทนเลยน้าจะมีอะไรจอมเอาไอ้ยามาดูได้ถ้าไอ้มีลาเหตุมีใจดีแต่ถ้ากับพี่อยู่ตานี่ดีแต่ยังจอมเอาไอ้ยามาดูไปเองน่าวิบ่าวเวนตัวต่ออาคาชีกเป็นบ่มาสามจังไทยมีอันนี้ต่อแต่ท่ากูดูลายาดีเฮ้ยท่าท่าอันนี้บีอันนี้บีจอมังดีแต่ท่าน่าดูพี่ตัวบีเชื่อมกายมีและไม่กายมีเพียงเนี่ยมาอันนี้บีอันนี้บีสุดท้องสกาวกูคาราชุดลูชนีดีแต่ท่ากะกูมาบลูเพียงเนี่ยเลยเจ้าหุ่นเล่าพี่บีบ่าสุไลดอมะแต่ท่าอีประคองกูส่งเนี่ยปีลายใหญ่ในใครนามหอบูเจ้าหุ่นพี่จอมาลีคายดีอัดได้หลายเหล่าดีแอนดี้สู้ตัวเลยอซาริโต้ทวดีมาหกเลนี่จะช่วยเอเย่แอนแดงเงยตาชาบิโกมาตัวบีฮูเปียวบีแต่ท่ากับจอมาลูมอจีเปียงเปียดีแอนไลยาตัดเช่นแต่ท่ามาพี่ยี่เวนี่ดีวูเจมาหกจีนูเช่จอมาลีแต่ท่ากูอัดตาด้วยทูมาไลบีเอยาสีตัวคอลาเกดีแต่ท่ากับชาบาร์เรโกมาเงก้าวมาบาบีผู้พ่อตีกูไปไม่ใช่ถ้าไอ้ยาบอมาเงี้ยงลิ้นแล้วเนี่ยทำไมให้ฉันเสียชีวิตกูมองดูไรไหม
กูมองชัดๆเลยล่ะไม่ชัดๆเลยใช่ไหมกว่าโอ้อะกองร้องกูมองลงไหมแต่ท่าดีอะมูเล่ตัดตาพาบีอันเล่ไม่อันเนาะตัวใหญ่จ่อมาอีประคองออกมาเขามีอยู่หน้าเนี่ยดิเป็นๆตัวตัวอสีไม่ชีไอชกข้างงอพี่นี่ตัวจ่อมาอีประคองดิอลองไข่มาตองเด้ลงจองลาดีหูเทมิถูกอะไข่ไอ้ชิมะจ่อมาอีฮิกางะจาหูลั่นขอนี่ตัวอีซออตันหูจายาดิจ่อมาดิตะทากูแห่ใต้ทาเกบีไอ้ชีโตถั่วคว่ายอีตะกาป่วยบีเจฮิกางอีซออันนี่บีกว่าติเยล่ะอีซอดิจ่อมาสกากูน้ําไม่เลยทะเพ็ดดีกางจอมแยมีซอตัวอัจฉิเพ็ญจีบาอันน่ะแลท่าเลยกว่าท่าอันนี่ดิห่าพาผิดตาแหละอซ้ามาหลุล่ะหาไม่อ่ะแหละต้งไล่ตาปรักชินี่รู้กว่าผู้วงจ้าซอเปียวที่ไอ้ซอกอ๋อหุล่ะผู้ตาเปลี่ยนเปียวไล่ตูอ่ะอาจุ่มแมดเปียวที่กูไอ้ซอกไอ้ซะซะต้งเปลี่ยนทะเพ็ดจ่อมาไม่เจแม่แน่ผิดตัวดิโทจ่ะบาเลยกว่าแม่อ่ะงาตะเกเปียวนี่ล่ะไอ้บาติบาเลยท้าวแม่แม่อ่ะไม่ท่องตะตีเนี่ยห่างาดิโลไม่รู้บลูเนี่ยมาละถ้ากาเนี่ยมาล่ะตะถางาไม่มาบ่ห่มตาโทกาจามาตุบาตาวันตาลงสุบีป้อจองจองขึ้นนี่ทีโกตะดิชาตาบีอีกว่าห่มตาเวหุกะแช่ๆเปียวไลติ